এমন একজন দুর্বল, একেবারে ছোড, একেবারে নিজে হনো কিছু হইত ন ফারের, শুধু আত ঠেং লারের, এদ্দুর নিজস্ব আছে। এইল্লা উগ্গা দুর্বল মুসা আলাইহিস সালামরে গাছর উগ্গা বক্সর ভিতরে ফানি ন ঢুকে ফান, বাই বাইয়েরে একেবারে ওই ফেরাউনর ঘর ফইজ্জন্ত লই গিয়ে দে, ডুবাইয়ে না? আর ফেরাউনরে ডুবাইতে তে ফেরাউন দুর্বল না সবল? আমার কেন সবল না? পুলিশ, সেনাবাহিনী, দলীয় লিডার হয় দে, ক্যাডার হয় দে, বেগ্গুন ফেরাউনর পক্ষে ন, বেগ্গুন ফুয়ারে আছে দে ন, অস্ত্র শস্ত্র বেগ্গিন আছে দে ন, এরপরও ফেরাউনরে ডুবার মুসা আলাইহিস সালামরে আল্লায় সহযোগিতা গরি, রহমত গরি, দয়া গরিয়েরে ন ডুবার। হারন কি? যারা আল্লাহর উপর ভরসা গরে, আল্লাহ তারাল্লা বুলি কি অই যাগই? যথেষ্ট অই যাগই। সুবহানাল্লাহ। تکیه کم کن خواجه بر کردار خویش، تکیه کم کن خواجه بر کردار خویش، دل بنه بر رحمت جبار خویش। এতল্লা যারা প্রকৃত মুমিন, ইতারা ভরসা গরে দে হার উঅর? তাওয়াক্কুল গরে দে হার উঅর? তাওয়াক্কুল মানি সাইধ্য অনুযায়ী আসবাব, সামান, সরঞ্জাম, নিজর সাইধ্য অনুযায়ী সরঞ্জাম, আসবাব ইনরে গ্রহণ গরি আল্লাহর উঅর ভরসা গরন, তার নাম তাওয়াক্কুল, তার নাম। সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি তাম্বুর ভিতরে অবস্থান গরের। ওই সুন্দরী রূপসী যুবতী মহিলা বাআদ্দিত্তুন আত ঢুকাই দিয়েরে, যেত্তে নাকি আত দিয়ে ভিতরে আত ঢুকাই দিয়ে, সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি ফথমে টিঁয়া দিয়ে ন লর, রুটি দিয়ে ন লর। পরবর্তী মাইয়াফুয়া ইবা হদ্দে, ও সুলাইমান ইবনে ইয়াসার, আঁই অনর হাঁছে হানার লাই আইস্যি দে নয়, টাকার লাই আইস্যি দে নয়। একজন যুবতী মহিলা একজন যুবকর হাঁছে যেই জিনিস্যান চায়, যৌন চাহিদা মিটাইবল্লাই, নাফরমানি গরিবল্লাই তোঁয়ার হাঁছে আইস্যি দে। এই প্রস্তাব ফুননর সাথে সাথে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহির চোগদি ফানি বাইর অওয়া শুরু। এমন ভাবে কান্নাকাটি গরের, কাইনতে কাইনতে সুলাইমান ইবনে ইয়াসারত্তুন ঘুম আই গিয়ই, মাইয়াফুয়া ইবা দেইয়েরে শরম ফাইয়েরে আই গিয়ই। ঘুমর মইধ্যে সুলাইমান ইবনে ইয়াসারে স্বপ্নত দেহেদ্দে, আল্লাহর পয়গম্বর হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম স্বপ্নর মইধ্যে, ঘুমর অবস্থার মইধ্যে স্বপ্নযোগে সুলাইমান ইবনে ইয়াসাররে হদ্দে, ও সুলাইমান ইবনে ইয়াসার, আজিয়া তুঁই এমন এক্কান হাজ গরিয়েরে দেহাইয়ো, দৃষ্টান্ত দেহাইয়ো, যেই হাজসান অনেক বছর আগে আল্লাহর একজন পয়গম্বর হযরতে ইউসুফ আলাইহিস সালামে গরগিল। সুবহানাল্লাহ। চোগর ফানির এন দাম। আঁরা যেন গরি আঁসি, এডে যত বেশি আঁইস্যো, ওডে তত বেশি হাঁদা ফরিবো। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, ইন্নামাল মুমিনুন, প্রকৃত ইমানদার হারা? আঁরা তো বংশসূত্রে বা আইডি কার্ড সূত্রে, জাতীয় পরিচয়পত্র সূত্রে আঁরা বেগ্গুন মুসলমান, ইমানদার। সূরায়ে আনফালর মইধ্যে আল্লায় ইমানদারর কিছু গুণাবলী বয়ান গইর্যে। ফাঁচকান গুণর হতা হই। এই ফাঁচ গুণে গুণান্বিত মানুষ যারা, তারাই প্রকৃত মুমিন, প্রকৃত ইমানদার। প্রকৃত ইমানদার অন ছাড়া যদি এরে আঁরা আল্লার হাঁছে গেইয়ি দে অয়, দুনিয়াত আঁই কুটিপতি, শিল্পপতি, এব্বেরে বাথরুমত টাইলস গরাই, ভিআইপি গাড়ি লই চলাফিরা গরি, যিয়ত গেইয়ি ইয়ত বাজার অইয়ে, বেগ্গুনে বাহ বাহ দিয়ে, বেগ্গিন আঁই দুনিয়ার মইধ্যে গর্গি, কিন্তু প্রকৃত ইমানদার বনিয়েরে যদি দুনিয়াত্তুন ন যাই দে অয়, আখেরাতত যাই আঁর মতো ভিক্ষুক, ফকির আর কিয়াই ন তাইবো। এতল্লা আঁরা যারা এডে উপস্থিত অইয়্যি, মূল বয়ান অইবো দে হযরত মুফতি মুশতাকুন নবী সাব হুজুরর। তো হুজুর দূরত্তুন অনেক ক্লান্ত অই সফর গরি আইস্যে। এই কিছু এক্কা গরি রাহাত বিশ্রাম লইতে যে সময়য়ান আছে, আঁই এই অল্প সময়য়ানর মইধ্যে ইমানদারর, প্রকৃত ইমানদার অইবল্লাই যে ফাঁচকান গুণর হতা হইয়্যি সংক্ষিপ্তভাবে কিছু অনরাল্লাই দ্বীনি মুজাকারা গরিবার খিয়ালে কোরআনে মজিদর দুয়াগ্গুয়া আয়াত শরীফ তেলাওয়াত গরি। প্রকৃত ইমানদার অইবল্লাই আল্লাহ 1 নম্বর ইমানদারর গুণ হঅদ্দে, إذا ذكر الله وجلت قلوبهم। প্রকৃত ইমানদার তারা, যারার সামনে যখন আল্লাহর নাম, আল্লাহর নাম যেত্তে উচ্চারিত অইবো, আল্লাহর ইয়াদ যেত্তে আইবো, وجلت قلوبهم, অন্তরর মইধ্যে উগ্গুয়া আল্লাহর বড়ত্বর হারনে, আজমত জালালর হারনে উগ্গুয়া কম্পন সৃষ্টি অইবো, হাঁফি উডিবো, ভয় অর্জন অইবো। ইবা ভয় মানি বাঘরে ভয় গরে দে ভয় নঅ। বাঘরে ভয় গরি মানুষ বাঘত্তুন দূরে সরি যায়। আল্লাহর ভয় মানি ইবা যথাযথ আল্লাহরে, বন্দা যিবা আল্লাহরে ভয় গরে, ইবা আল্লাহর হাঁছে আইয়্যে। আঁরার দেশত বউত মানুষ আছে দে, মসইদত এব্বে নঅ ঢুকে। কোতোয়ালি থানার নান এন নঅ ডরায় দে, জ্বরত ভিজের। মাইনষে হঅদ্দে উডা বান্ডা তলে আছে না। হঅদ্দে না, আতিক্কা ঠেলি এডে ঢুকাই দিলে নঅ ঢুকে। ডরায় দে। ইবা ডর নঅ। ডর মানি, বন্দায় আল্লাহরে ডরায় মানি, ইবা যথাযথ আল্লাহর হাঁছে যাইবো। প্রকৃত ইমানদার তারা, যারার সামনে আল্লাহর ইয়াদ, আল্লাহর আলোচনা যেত্তে আইস্যে, তারা ডরায়। ডরায় মানি, হনো এক্কান নাফরমানি গরের, গুনাহ গরের। আতিক্কা আল্লাহর স্মরণ যেত্তে আইস্যে, আল্লাহরে ভয় গরি গুনার হাম ইয়ান ছাড়িত ফারিগিয়ে, ইবা অইয়্যে দে ইমানদার। আল্লাহর ভয়ে গুনাহ যিবায় ছাড়ি দিত ফারিগিয়ে, ইবা অইয়্যে দে প্রকৃত ইমানদার। বিখ্যাত মুহাদ্দিস হযরত সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি এক জাগাত সফর গরের, মাঝপথর মইধ্যে তাম্বু টাকিয়েরে ভুক লাইগ্যে দে হানা ফিনা হাইবল্লাই অবস্থান গরি। ইবা তাম্বুর ভিতরে আছে, যুবক মুহাদ্দিস। আতিক্কা তাম্বুর বাআত্তুন এক্কান সুন্দর হাত তাম্বুর ভিতরে এভাবে টানি দি, হাত ঢুকাই দি। ভিতরে আছে দে ইবা অইয়্যে দে একজন মুহাদ্দিস, আল্লাহওয়ালা, বুজুর্গ আলেম, আরো যুবক। ইবা মনে গরিগিয়ে দে ইবা উগ্গুয়া এডিয়ার সাধারণ ভিক্ষুক, কিছু চাআদ্দে। ইবা ফইলা জেবত্তুন নেলাইয়েরে এক্কান টিঁয়া দিয়ে, ইবা আত নঅ লারে। হঅদ্দে হনো টিঁয়া নঅ চাইয়েরে হানা ফিনা চার নি, ওই রুটি হাইবল্লাই নেলাইয়ে দে, এত্তুন উগ্গুয়া রুটিও দিয়ে। ইয়ো আত নঅ লারে। কিছুক্ষণ ফরে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি ডাক মারের, "কিরে ও, তুঁই হন জাতর ভিক্ষুক? আঁর তাম্বুর ভিতরে হাত ঢুকাই দিলা, টিঁয়া দিত্তেও নঅ লর, রুটি দিত্তেও নঅ লর, চঅর কি?" এই হতা হঅনর ফরে বাইরত্তুন কোকিল কণ্ঠে নরম সুরে একজন যুবতী মহিলার আওয়াজ। ইবা হঅদ্দে, "ও মুহাদ্দিস সুলাইমান ইবনে ইয়াসার, আঁই ক্ষুধার জ্বালা সইজ্য গরিত নঅ ফারি, ক্ষুধার্ত অবস্থাত তোঁয়ার হাঁছে আইয়েরে খাইদ্য তোয়াইদ্দে নঅ। আর্থিক সংকটত ফরি তোঁয়ার হাঁছে অর্থর সাহাইয্য চাইদ্দে নঅ। আঁর মতো একজন যুবতী, রূপসী, সুন্দরী নারী তোঁয়ার মতো একজন যুবকর হাঁছে শুধু এক্কান জিনিসই চায়, ইয়ান অইয়্যে দে যৌন চাহিদা মিটাইবল্লাই, নাউজুবিল্লাহ, গুনার প্রস্তাব দিবল্লাই তোঁয়ার হাঁছে আইস্যি।" হঅদ্দে হারে? একজন জলিলুল কদর মুহাদ্দিস সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি। এইল্লা এক্কান পরিস্থিতিত আঁই ফইল্লে, অনে ফইল্লে কেন গরিবেন? থক গই, ফরে তওবা গরিবেন। উফায় নাই তো। তওবা গরিবেন দে। আর আঁরা তওবা গরি দি নইলে আতর তসবি মুখত তওবা, দিলর ভিতর আছে দে, তোরা এসলাহি মাহফিল্লান শেষ হোক না, হুজুর যোগ্য না। ইন এহন নেলির উডত বই আঁই আবার শুরু ন গরির নি? আঁরার তওবা দিলে বলে গুনাহ আসে। صبح بر کف توبه، بر لب دل پر از ذوق گناه. صبح بر کف توبه، بر لب دل پر از ذوق گناه، معصیت را خنده می‌آید ز استغفار ما. معصیت را خنده می‌آید ز استغفار ما. এইল্যা এক্কান কঠিন পরিস্থিতিত যদি আঁই ফরি, অনে ফইল্যে হন দশা অইবো চঅন, গুনাত্তুন কেনগরি বাইচ্চুম? কিন্তু বন্দায় যদি চেষ্টা গরে গুনাত্তুন বাঁচিত্তারে, চেষ্টা ইয়ান ফা যা ফরিবো, চেষ্টার মতো চেষ্টা ফা গেলে, যিয়ানদি বন্দার চেষ্টা শেষ অইবো, ইয়ানদি আল্লার রহমত, আল্লার সাহাইয্য বন্দা ইবারে বেড়াই ধরিবো। মাইয়াফুয়া ইবায় যেত্তে গুনার প্রস্তাব দিয়ে, সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি হান্নাহাটি আরম্ভ গরি দিয়ে, হাঁদি দিয়ে। এই হাঁদানি ইবা অইয়ে দে মুসলমানর সবচেয়ে বড় সম্পদ। যিবা আঁরাত্তু এহন ফরাই গিয়ে। এগো আঁশানি, বাজারত আঁশে, গাড়িত আঁশানি, রোডত আঁশানি, বাড়ি ঘরে, বন্ধুর ফোঁয়ারে, সব জাগাত আড্ডা, হতাবার্তা, মেলামিশাত, এগো শুধু আঁশানি, আঁশানি, আঁশানি। অথচ হাঁদানি ইবা এমন উগ্গা বড় নিয়ামত। আল্লাহ হদ্দে, বন্দা, পৃথিবীত যেদিন তুঁই আগমন গরিগিয়ো, ভুক লাইগ্যে দে ইয়ান হইত ন জানো, হাঁদি যাইন্যো দে। বিছানাত ফস্রাব গরিগিয়ো দে ইয়ান মুখে হইত ন জানো, হাইন্দ্যো দে। বিছানার মইধ্যে তুঁই ফায়খানা গরিগিয়ো দে ইয়ান মুখে হইত ন জানো, হাইন্দ্যো দে। মুশায় হঁরার দে ইয়ান ন হঅ, হাইন্দ্যো দে। এক হাঁদানির দৌলত ইয়ান তোঁয়ারে আঁই দিলাম। এই হাঁদানির মাধ্যমে, তোঁয়ার মা বাফর মাধ্যমে আঁই আল্লায় তোঁয়ার শুরুর জীবনত তোঁয়ার সমস্ত জরুরত বেক্কিন আঁই ফুরা গরি দিলাম। তুঁই তো হাইন্দ্যো দে ইয়ান। ইয়ে যত বড় অইর, শরম আগিয়ে হাঁদিতে। ছোঁড়ো থাইতে যিয়ত টিয়ত হাইন্দে, 27টা বছর গিয়ে যেত্তে অইয়ে, এবার হাঁদানি এলে মিক্কা লুকি যাবে। হয়তো তুই এডে যাই হাঁদো, হয়তো শরম লাগবে। এই শরম ইয়ান বাদ দিয়া ফেলি। হাঁদানিত্তুন বড় দৌলত, দুই ফুটা চোখর ফানি জাহান্নামর আগুন নিভাই দিত ফারিবো। আজি আঁরার চোখ ফুয়াই গিয়ে দে, হনো কিছু সমাধান ন, হনো কিছু সমাধান ন। এনে আন্দোলন সংগ্রামর লিফলেট চলের। বেগ্গিন অর, কিন্তু এক্কান জিনিস ন অর, ইয়ান কি? চোখর ফানি ন ফরেদ্দে, হনো কিছু সমাধান ন অর, সমস্যা যত অত বাড়েদ্দে। অক্কল কিছু আন্দোলন গরি সমাধান গরি ন ফারে। আঁরার আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি মেসাল দিতো দে। বাফে বলে ফোয়া উগ্গোল্লা গুস্সা অইয়েরে, ফোয়া ইবারে ঘরত্তুন বাইরে যাইতে হইয়ে বাফে। বাইরে যাগি, তুই আঁর ঘরত ন থাইস। ফোয়া হদ্দে, আঁর তো বন্ধুর অভাব আছে না? আঁর আইডি চাগই, 5000 ফলোয়ার। এক এক দিন এক এক ঘরত থাইলে আঁত্তু এডে আর ঘর কিয়ল্লা লাগেদ্দে? এঁ হই নেলিয়েরে গেইয়ে। এহন বন্ধুরে টেলিফোন গরি গিয়ার, হদ্দে আজি আঁর বাফ বেশি গরম, এডে ন আইস। আর উগ্গুয়ারে গরি গিয়ার, হদ্দে আঁই ফটিকছড়ি আইছি, ন আইস। ইতে ঠার ফাইয়ে, 2-3 দিন উটলত উটলত হাই, ইতে বুঝত আইস্যে দে ঘরত যা ফরিবো। ঘরত যেত্তে গেইয়ে মা হদ্দে, ফুত এডে ন আইস, তরে ঢুকাইলে আঁরে তর বাফে তিন্নুয়া হই ফেলাইয়ে দে। ঘটনা আর মিক্কা যাইবো, তুই এডে ন আইস, কিছু টিঁয়া আছে, উন লইয়েরে যাগি। ইতে বাইরে বাইরে যাইয়েরে কেনগরে বাফর বন্নাই গরে। ফোয়ায় বাফর বন্নাই গরে। হ্যাঁ, আজি সাব মারার দে না। ইবা তো এসলাহি মাহফিলত যায়, আটাজারি মাদ্রাসার সভাত যায়, নানুপুর সভাত যায়, বাবুনগরর সভাত যায়, হি আঁরে হদ্দে ঘরত্তু বাইর গরি দিয়ে, এই বারে বারে যাইয়েরে বুঝার। বাফর হানত যেত্তে হবর গেইয়ে, বাফ আরো অ্যাকশনত গেইয়ে। ফইলা বাইর গরি দিয়ে, এবার হদ্দে ইতারে এডে ন ঢুকাবি। হানাও বন্ধ, থাহাও বন্ধ। ইতার আন্দোলনর মাত্রা আরো বাড়ি গিয়ে। লিফলেট হদিন ছাড়িয়েরে, চার দোয়ানর চাইর কিনাত্তি লাগাই দে। আঁর বাবা এনে নমাজ ফইল্লে অইবো নে, জালে, আঁরে ভাত ন দের। ইতে আন্দোলন গরাত আছে। বাফর হানত যেত্তে হবর গেইয়ে এক্কুবারে তেইজ্জো পুত্তর গরি। যা। তেইজ্জো পুত্তর যেত্তে গরি গিয়ে, চেয়ারম্যানরে ডাকি, হদ্দে আঁর বিচার গরো, কেন আঁর বাফ আঁরে ফইলা ভাত বন্ধ গরি গিয়ে, ইয়ার ফরে ফিট বন্ধ গরি গিয়ে, ইয়ারে তেইজ্জো পুত্তর গরি গিয়ে। হদ্দে আঁই তোর বাফর বিচার গইত্তে গিয়ে, তোর বাফ উগ্গা মুরব্বি মানুষ, ইন আঁই ন ফারি। তই? হদ্দে আটহাজারী মাদ্রাসাত যা। হারে এডে? এডে এদুগ্গা মানুষ অইবি দে, এদুগ্গা মৌলভী। কেন গইত্তাম এডে যাই? হদ্দে এডে যাইয়েরে আটহাজারীর শেখ সাব হুজুরর লয় দেহা গর। দেহা গরি হুজুরত্তু এক্কান ফরামর্শ ল, আঁর বাফে আঁর উঅর গুস্সা অইয়েরে, ফইলা আঁরে ভাত বন্ধ গরি গিয়ে, ইয়ার ফরে তাহানি বন্ধ গরি গিয়ে, ইয়ার তেইজ্জো পুত্তর গরি গিয়ে, আঁই বউত বাইরে বাইরে আন্দোলন সংগ্রাম গরি চাইর, লিফলেট ছাড়ি চাইর, ফেসবুকর মইধ্যে পোস্ট লেহি চাইর, হনো প্রকারর সমাধান ন অর। সমাধানান হডে? যেত্তে আলেমর হাঁছে আইস্যে, শেখ আহমদ সাব হুজুরে হদ্দে, ওডা সমাধান তো অদত আছে, তুই বাইরে কে দুঁরস? হদ্দে অদত মানি? সমাধান তো জাগাত গুরাত আছে, বাইরে বাইরে কে সমাধান তুঅর? হদ্দে কি সমাধান আছে দে? হদ্দে আজিয়া রাতিয়া যেত্তে তোর বাফ ঘুম যাইবল্লাই যাইবো, তুই যাইয়েরে তোর বাফর ঠেং চাই বেড়াই দিবি। হাঁদানি ন আইলে উগ্গা বামর কুট্টা কিনিবি। চোগত দিয়েরে হাঁদানির বান অইলেও ধরিবি। তুই যেত্তে চোগর ফানি ছাড়ি দিয়েরে হাঁদা আরম্ভ গরিবি, তোর বাফ ন নে? ফথম যেদিন তোরে কুলত লইয়ে, আকাশর আসমানর তারা ফাইলে এইল্লা খুশি ন অইবো, বাফে ফথম ফোয়া কুলত লইয়েরে দেইক্কে খুশি অইবো। এ বাফ, তুই যেত্তে হাঁদিবি, দেইবি তোর বাফ বেগ্গিন মাফ গরি দিবো। হদ্দে অইবো না? হদ্দে অইবো। হদ্দে নইলে হালি আবার আইস্যো, হদ্দে ফত্তি নাই। অইবো দে চাইস। তে বাফর এডে গেইয়ে। রাতিয়া যেত্তে ঘুম গেইয়ে, তে ওই ঠেঙর গুরাত যাইয়েরে হাঁদের। ঘুম ফাতাইল্লে আতিক্কে বাফ উডি হদ্দে, ইবা হন হাঁদার দিবা? হদ্দে আঁই শাকিল। তে নাম হইয়ে দে রে। তো কেন দে? হদ্দে আব্বু, আঁই যিন গর্গি, বেগ্গিন ভুল গর্গি। অনে আঁরে ফইলা ভাত বন্ধ গরি দিয়ন, ইয়ার ফরে ফিট বন্ধ গরি দিয়ন, ইয়ার তেইজ্জো পুত্তর গরিয়ন, অনর বাফ হিসাবে অধিকার আছে। আঁই চোগে যিক্কে ফথ দেহি যাইয়ুম মুই, এডে আর ন থাইক্কুম। তবে যাইবার সতি আঁই অনর বদদোয়া লইয়েরে যাইতাম ন চাইর, আঁরে এক্কা মাথাত আত বোলাইয়েরে এক্কা দোয়া গরি দঅ না, অনর দোয়াল্লাই আইস্যি। আইচ্ছা, এ হতা যদি হাঁদিয়েরে হনো ফোয়ায় হইলে, বাফে হনোদিন ফোয়া ইবারে ঠেলিয়েরে দুঁরাই দিবো ন? বাফে হদ্দে, ফুত, তোরে ভাত ন দঅন আঁর উদ্দেশ্য ন, ঘরত ন রাহন আঁর উদ্দেশ্য ন, তিয়াইজ্জো পুত্তর গরন আঁর উদ্দেশ্য ন, আঁর উদ্দেশ্য অইয়্যে দে তুই ভালা অই যন গই, তুই হনো মিক্কা যাইত ফাইত্যি ন, আজিয়াত্তুন এডে থাইবি দে, আগে থাইতি দে এডে ফালং ন আছিল, হাট ন আছিল, নিচে বিছান গরি থাইতি, হালিয়া সেগুন গাছর ফালং বানাই দিয়ুম দে। আগে আছিল দে তোত্তু সিলিং গিয়া টেবিল ফ্যান, উঅরদি কেবি 1 নম্বর ফ্যান লাগাই দিয়ুম দে। আগে আছিল দে তোত্তু 50 টিঁয়া ফকেট হরচ, ডেইলি 100 টিঁয়ার ধরে দিয়ুম দে। আগর তুলনায় আরো প্রমোশন বাড়ি গিয়ে। কিয়র হারনে? ও হাঁদানি বেদ্দাম। এতল্লা ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাই ফোঁইত্তে উডি আল্লার হাঁছে হাঁদের দে। قلب ذاکر دے مجھے اور رونے والی آنکھ دے۔ قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کی واسطے، تاکہ میں روتے رہوں تیری رضا کی واسطے۔ হাঁদানির বেশি দাম, তাইলে চোক্কুন ভিজাইবার চেষ্টা গরো। সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি তাম্বুর ভিতরে অবস্থান গরের। ওই সুন্দরী রূপসী যুবতী মহিলা বাদ্দিত্তুন আত ঢুকাই দিয়েরে, যেত্তে নাকি আত দিয়ে ভিতরে আত ঢুকাই দিয়ে, সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহি ফথমে টিঁয়া দিয়ে ন লর, রুটি দিয়ে ন লর। পরবর্তী মাইয়াফোয়া ইবা হদ্দে, ও সুলাইমান ইবনে ইয়াসার, আঁই অনর হাঁছে হানার লাই আইস্যি দে নয়, টাকার লাই আইস্যি দে নয়। একজন যুবতী মহিলা একজন যুবকর হাঁছে যেই জিনিস্যান চায়, যৌন চাহিদা মিটাইবল্লাই, নাফরমানি গরিবল্লাই তোঁয়ার হাঁছে আইস্যি দে। এই প্রস্তাব ফুননর সাথে সাথে সুলাইমান ইবনে ইয়াসার রহমতুল্লাহি আলাইহির চোগদি ফানি বাইর অওয়া শুরু। এমন ভাবে হান্নাহাটি গরের, হাইনতে হাইনতে সুলাইমান ইবনে ইয়াসারত্তুন ঘুম আই গিয়ই। মাইয়াফুয়া ইবা দেইয়েরে শরম ফাইয়েরে আই গিয়ই। ঘুমর মইধ্যে সুলাইমান ইবনে ইয়াসারে স্বপ্নত দেহেদ্দে, আল্লার পয়গম্বর হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে। হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম স্বপ্নর মইধ্যে, ঘুমর অবস্থার মইধ্যে স্বপ্ন যুগে সুলাইমান ইবনে ইয়াসাররে হঅদ্দে, ও সুলাইমান ইবনে ইয়াসার, আজিয়া তুঁই এমন এক্কান হাজ গরিয়েরে দেহাইয়ো, দৃষ্টান্ত দেহাইয়ো, যেই হাজসান অনেক বছর আগে আল্লার একজন পয়গম্বর হযরতে ইউসুফ আলাইহিস সালামে গরিগিল। সুবহানাল্লাহ। চোগর ফানির এন দাম। আঁরা যেন গরি আঁসি, এডে যত বেশি আঁইস্যো, অডে তত বেশি হাঁদা ফরিবো। এডে যত বেশি হাঁদিবা, অডে তত বেশি আঁসিত ফারিবা আখেরাতত। এতল্লাই ইমানদার হয় দে হারে, যিবার দিলর ভিতর আল্লার বড়ত্ব, আল্লার আজমত জালালর, আল্লার বড়ত্বর এমন বিশ্বাস আছে দে, হনো এক্কান নাফরমানি গরের, আতিক্কা আল্লার ইয়াদ আইস্যে মত্তর, সাথে সাথে ইয়ান ছাড়ি দি, আল্লারে ডরাই। ইয়ান অইলদে প্রকৃত ইমানদারর প্রথম নম্বর গুণ। وإذا تليت عليهم آياته زادتهم إيمانا। প্রকৃত ইমানদারর 2 নম্বর গুণ অইয়্যেদে, ইতারার সামনে যেত্তে কোরআন শরীফর আয়াতসমূহ তেলাওয়াত গরা যায়, ইতারার ইমানর কাইফিয়ত বাড়ি যাগই। ইমান বাড়ে মানি, যেই যেই জিনিসর উঅর ইমান আনা ফরে, এডে বাড়ে দে ন। ইমান ইবা বাড়ে হমে ইয়ান লইয়েরে উলামা অলর মাঝখানে মতবিরোধ আছে। ইমান বাড়ে হমে ইন লই। কিন্তু কোরআন শরীফত যত জাগাত মইধ্যে ইমান বাড়ে হইয়্যে, ইমান বাড়ন মানি মানুষ ইবার ইমানর কাইফিয়ত বাড়ে দে। যেনকে অনরা ইসলাহি মাহফিল উপলক্ষে বেগ্গুন এডে মসজিদর ভিতরে আছো। এডে যেদ্দুর অনর ইমানর হালত, বাজারত গেলে এদ্দুর ইমানর অবস্থা থাইবো না? ন থাইবো। আর এডে যেইল্লা বাজারত এইল্লা অইলে এডিয়ার দাম। সাহাবায়ে কেরাম অলর মইধ্যে হযরতে হানজালা রাদিয়াল্লাহু আনহু এক সময় হঅদ্দে, নাফাকা হানজালা। হানজালা হঅদ্দে মুনাফেক অই গিয়ে, অথচ ইবা আল্লার রসুলর একজন সাহাবী। তো হঅদ্দে কেনে মুনাফেক অইয়্যে দে? হঅদ্দে আঁই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সামনে থাইলে আঁর ইমান আমলর যে এক্কান পাওয়ার থাহে, ইয়ান হঅদ্দে এত্তুন বাইরে আর ন থাহে। তো এডে এক ডইল্লা, এডে এক ডইল্লা, ইবারে হঅদ্দে এরে মুনাফেক। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইস্যে। হঅদ্দে হুজুর, আঁই মুনাফেক অই গিয়ি। কেনে? হঅদ্দে অনর সামনে থাইলে আঁর ইমান আমলর যে এক্কান পরিবেশ থাহে, অবস্থান থাহে, বাইরে গেলে ইয়ান ঘরত গেলে আর ন থাহে। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হঅদ্দে এডে যিয়ান থাহে ইয়ান ঘরত থাইলে এডিয়ার দাম কি? কিন্তু স্বাভাবিক। এতল্লাই ইমান বাড়ন মানি কাইফিয়ত বাড়ন। সাধারণত আল্লামা আলুসি আল বাগদাদি রহিমাহুল্লাহ ইমান বাড়ন হমন সম্পর্কে তিন্নান হতা হইয়্যে। এক্কান হইয়্যে দে নবী অলর যিন ইমান, إن إيمان الأنبياء يزيد ولا ينقص। নবী অলর যিন ইমান আছে, ইন বাড়াতেই থাহে, ন হমে। وإن إيمان الملائكة لا يزيد ولا ينقص। ফেরেশতা অলর যিন ইমান, ইন ন বাড়ে, ন হমে। وإن إيمان عامة الناس يزيد وينقص। আর আঁরা যারা সাধারণ মানুষ আছি, আঁরার ইমান জাগায় জাগায় বাড়ে, আবার অনেক জাগাত গেলে ইমান কমি যায়। তইলে যেঁত্তে ইমানদার কোরআন শরীফর আয়াত যেঁত্তে ইবার সামনে তেলাওয়াত গরিবো, কাইফিয়তে ইমান বাড়ি যাইবো, ইমানর কাইফিয়ত বাড়িবো। ইয়ান অইলদে ইমানদার, প্রকৃত ইমানদারর 2 নম্বর গুণ। 3 নম্বর, وعلى ربهم يتوكلون। প্রকৃত ইমানদার যারা, তারা শুধুমাত্র ভরসা গরে দে হার উঅর? ও মাতো না, হার উঅর? এহন ন বুঝর দে না মাতন, বুঝর না, চিটিঙ্গা হতা? তুই বুঝা যার না? উগ্গা অইয়্যেদে يتوكلون على ربهم। আর উগ্গা অইয়্যেদে وعلى ربهم يتوكلون। বেশ কম আছে? উগ্গা অইয়্যেদে يتوكلون على ربهم, অর্থাৎ আল্লার উঅর ভরসা গরে। ইবার মানি, আর উগ্গা অইয়্যে দে, وعلى ربهم يتوكلون। কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে। দুনুয়ার মইধ্যে বেশ কম আছে। نعبد إياك، إياك نعبد, বেশ কম আছে। تقديم ما حقه التأخير يفيد الحصر والاختصاص. تقديم ما حقه التأخير يفيد الحصر. অর্থাৎ يتوكلون على ربهم মানি আল্লাহর উঅর ভরসা গরে। হঁত্তে? সুযুগে ফাইলে, সুবিধা অইলে। বেকুয়াইশ অইলে মত্তর ভরসা ইয়ান যাগই দে ভারতর উঅর। এক্কা গরি বেকুয়াইশ অইলে ইয়ান যাগই দে টিঁয়ার উঅর, ইয়ান যাগই দে গাড়ির উঅর, ইয়ান যাগই দে গাইরুল্লাহর উঅর। এইল্লা ন। প্রকৃত ইমানদার হারে হয়? وعلى ربهم يتوكلون, جو اللہ ہی پر بھروسہ کرتے ہیں۔ যারা কেবলমাত্র আল্লাহর উঅরেই ভরসা গরে। যারা আল্লাহর উঅর ভরসা গরে, ইতারাল্লা আল্লাহই যথেষ্ট। ومن يتوكل على الله فهو حسبه. ومن يتوكل على الله فهو حسبه. আইচ্ছা, অনে হন চাই, মুসা আলাইহিস সালামরে আল্লায় লোহিত সাগরত্তুন ফার গরাইয়েরে অকুলে লই গিয়্যই, ফেরাউনরে ডুবাই মারি ফেলাইয়্যে। জাগা হউয়ান? তো একই জাগা, মুসারে ফার গরাই লই গিয়্যই, ফেরাউনরে ডুবাই মারি ফেলাইয়্যে। হারন কি? হয়তো মুসা আলাইহিস সালামর ভরসা আছিল দে রাস্তার উঅর ন, আল্লাহর উঅর। আর ফেরাউনে যে দলবল লইয়েরে লোহিত সাগরর সামনে আইস্যে, আইয়েরে দেহেদ্দে ও মারে কি সুন্দর রাস্তা। ফেরাউনে হদ্দে চাই, আঁর আমলত এত সুন্দর টেনেল অইয়্যে দে, আঁরে এক্কা উদ্বোধনল্লা ন ডাহো। টেনেলে হদ্দে বন্ধু, তোরে তোয়াইতে বউত দিন অয়, এর ভিতরে আয়। মুসা আলাইহিস সালামরে রাস্তাত যিভাবে ফার গরাইয়্যে, একই রাস্তাত ফেরাউনরে ডুবাইয়্যে। কিয়া? হয়তো মুসা আলাইহিস সালামে ভরসা গরি দে হার উঅর, ফেরাউনে ভরসা গরি দে। ومن يتوكل على الله فهو حسبه। যারা আল্লাহর উঅর ভরসা গরে, আল্লাহই তারাল্লা যথেষ্ট অই যাইবো। সুবহানাল্লাহ। আইচ্ছা, মুসা আলাইহিস সালামরে যেঁত্তে মায়ে সাগরর মইধ্যে ভাসাই দিয়ে, গাছর উগ্গা বক্স বানাইয়ে। তফসিরর কিতাবত আছে তো, কোরআন শরীফত আছে তো। أن اقذفيه في التابوت فاقذفيه في اليم فليلقه اليم بالساحل يأخذه عدو لي وعدو له وألقيت عليك محبة مني ولتصنع على عيني। মুসা আলাইহিস সালামরে যে অবস্থাত মায়ে উগ্গা গাছর বক্স বানাইয়েরে সাগরত ভাসাই দিয়ে ফেরাউনর ডরে। আইচ্ছা, গাছর বক্স ইবা যদি এরে ভারী জিনিস দিয়েরে সাগরত ফেলাইলে ডুবি যনর হতা ন নি? অথবা তক্তার ফাঁকদি যিবা ছিদ্র আছে, ইবাদি ফানি ঢুকনর হতা ন নি? ঢুইক্যে না? তো মুসা আলাইহিস সালাম মানা গরি দিয়ে ফানিরে, এ ফানি ন ঢুকি যান, হইতো না? মাতিবার শক্তি আছে নি মুসা আলাইহিস সালাম? এমন একজন দুর্বল, একেবারে ছোড, একেবারে নিজে হনো কিছু হইত ন ফারের, শুধু আত ঠেং লারের, এদ্দুর নিজস্ব আছে। এইল্লা উগ্গা দুর্বল মুসা আলাইহিস সালামরে গাছর উগ্গা বক্সর ভিতরে ফানি ন ঢুকে ফান ভাসাই ভাসাইয়েরে একেবারে ওই ফেরাউনর ঘর ফইয্যন্ত লই গিয়্যই দে, ডুবাইয়্যে না? আর ফেরাউনরে ডুবাত দে, ফেরাউন দুর্বল না সবল? আমার কেন সবল না? পুলিশ, সেনাবাহিনী, দলীয় লিডার হয় দে, ক্যাডার হয় দে, ইন বেগ্গুন ফেরাউনর পক্ষে ন, বেগ্গুন ফুয়ারা আছে দে ন, অস্ত্র শস্ত্র বেগ্গিন আছে দে ন, এরফরও ফেরাউনরে ডুবার মুসা আলাইহিস সালামরে আল্লায় সহযোগিতা গরি, রহমত গরি, দয়া গরিয়েরে ন ডুবার। হারন কি? যারা আল্লাহর উঅর ভরসা গরে, আল্লাহই তারাল্লা বুলি কি অই যাইবো? যথেষ্ট অই যাইবো। সুবহানাল্লাহ। تکیہ کم کن خواجہ بر کردار خویش، تکیہ کم کن خواجہ بر کردار خویش، دل بنه بر رحمت جبار خویش। এতল্লা যারা প্রকৃত মুমিন, ইতারা ভরসা গরে দে হার উঅর? তাওয়াক্কুল গরে দে হার উঅর? তাওয়াক্কুল মানি সাইধ্য অনুযায়ী আসবাব, সামান, সরঞ্জাম, নিজর সাইধ্য অনুযায়ী সরঞ্জাম, আসবাব ইনরে গ্রহণ গরি আল্লাহর উঅর ভরসা গরন, তার নাম তাওয়াক্কুল। তার নাম? হনো প্রকারর আসবাব গ্রহণ ন গরে, এনে আল্লাহর উঅর ভরসা গরি বই থাইক্কে। ইবারে হয় দে তাআত্তুল, ইবারে হয় দে কি? তাআত্তুল। আর উগ্গা অইয়ে দে আসবাব যিন আছে, ইনর উঅর ভরসা গরি গিয়ে, ইবারে হয় দে তাকাব্বুর। ইবারে হয় দে কি? তইলে তিন্না শব্দ ইয়া। উগ্গারে হয় দে তাওয়াক্কুল, আর উগ্গারে হয় দে তাআত্তুল, আর উগ্গারে হয় দে তাকাব্বুর। প্রকৃত ইমানদার তাআত্তুলও ন গরে, তাকাব্বুরও ন গরে। প্রকৃত ইমানদার তারা যারা তাওয়াক্কুল গরে। যারা কি গরে? তাওয়াক্কুল মানে আঁই ফুস মাইস্যা শীতত সুইটারও কিন্নি, আজি রুমালও কিন্নি, হান্ডুফিও বেড়াই, ঘরর ভিতরে দরজা বাঁধি বই থাইক্কি, যিন আঁই সামান আছে, শীত মানাইবার যিন সামান আছে, ইন গ্রহণ গরি ঘরর ভিতরে বই, এবার হইদ্দে আল্লাহ আঁরে বাঁচাইবো ঠান্ডাত্তুন। ইবারে হয় দে তাওয়াক্কুল, ইবারে হয় দে কি? সামান আছে, ন থাইলে এক হতা, মজবুরি ভিন্ন হতা। সামান আছে, শীতর হসর আছে, ইতে কেন গরি? শুধু এক্কান লুঙ্গি ফিঁদি উইদ্দেগা, ফুস মাইস্যা শীতত, ওই রাস্তাত যাইয়েরে বই থাইক্কে, ও আল্লাহ এক্কা ঠান্ডাত্তু বাঁচা। ইবা তাওয়াক্কুল ন, ইবারে হয় দে তাআত্তুল, ইবারে হয় দে কি? তাআত্তুল। সামান, সরঞ্জাম, সাইধ্যর ভিতরে সরঞ্জাম থাহা সত্ত্বেও সরঞ্জাম ইন গ্রহণ ন গরিয়েরে আল্লাহর উঅর ভরসা গরন, ইবারে হয় দে তাআত্তুল। আর উগ্গা অইয়ে দে সামান আছে, কিন্তু বাঁচাইবো দে হনে? সামান ইনে। কারুইন্যার না ন? কারুইন্যারে হদ্দে আহসিন কামা আহসানাল্লাহু ইলাইক। আল্লায় তরে দিয়ে, তুই মাইনষরে দিয়েরে এহসান গর। হদ্দে আল্লায় কি দিয়ে দে আঁরে, নাউজুবিল্লাহ। হদ্দে তরে এদিক্কিন ইন বেগ্গিন আল্লায় দিয়ে দে। হদ্দে ইন্নামা উতিতুহু আলা ইলমিন ইনদি। ইন হদ্দে আঁর যোগ্যতায় আঁই ফাইয়্যি দে। তোঁয়ার যোগ্যতায় তুঁই ফাইয়্যো দে। তাইলে মানুষর সবচেয়ে বড় এক্কান নিমক হারামি অইয়ে দে, ক্ষমতা হঅ, টিঁয়া হঅ, ফদ হঅ, আল্লায় দিয়ে দে ইয়ান ফইলা সাদত ভুলি যাগই। ইতে মনে গরে কি, ইতে লবিং গরিয়েরে ফাইয়্যে। ইতে লবিং গরিয়েরে ফাইয়্যে। জনগণে দিয়ে, এন মনে গরে। যারাত্তুন দিলত এ হতা বিশ্বাস থাইবো দে, আঁরে জনগণে দিয়ে দে ক্ষমতা ইয়ান, ক্ষমতার মালিক অইয়ে দে জনগণ। আল্লায় বলে ইতারারে জনগণর আতে জুতার বাড়ি হাবাইবো। জনগণে কি দে? ইতে হত্তু আর তরে দেত্তে। ফকিহ আবুল লাইস সমরকন্দি রহমতুল্লাহি আলাইহি লেহেদ্দে, আল্লায় মানুষরে ক্ষমতাবান বানাই দে কিয়ল্লা? ইয়া জুনিয়া ব্যানার ট্যানার টাঙের, ন দেহন না? রাস্তাত লাল গরি ফেলের, শুভেচ্ছা, ঈদ মুবারক, ফলানা, দশানা আইলে ন হন না? তুই কি গইত্তো চাদে? সামনে ভোট উঠাইবো তো, ইতে নেতা অইতো চাদে। ইতে হদ্দে জনগণ যিক্কা হয় আঁই ইক্কা। জনগণে চাইলে ফাইবো দে। ওই আল্লাহর উপর বিশ্বাস যিয়ান আছে, ইয়ান ইতাত্তু নাই। ক্ষমতাত বুয়া গরাই দে হনে? আল্লায়। ইয়ানর প্রমাণ কি? ক্ষমতা যে আল্লায় দে, ইয়ানর প্রমাণ কি? ইয়ানর প্রমাণ অইয়ে দে,